พ่องแป๋งต้นดอก พ่องฮางบายศรี อานิสงส์มันมีเต้าใด น้องหล้าแสดงกำจ๋าว่านี้อย่างนั้น พ่องก็แป๋งต้นดอก พ่องก็แป๋งบายศรี ฝีมือเปิ้นดีเนาะตั๋วแม่บ้าน พ่องได้ตกแต่งดังนี้ยังหลายจั้น คณะแม่บ้านจ้วยกั๋นเนาะได้ มีอานิสงส์สี่กับเจ้าข้า มูลศรัทธาปี้น้องเจ้าบ้าน แต่งหื้อสวยงามบายศรีท่านไทย คนจะบวชอานิสงส์เต้าใด คนตี้เป๊กเต้าใดเนาะจำ มาเป๋นลูกศิษย์ของพระพุทธเจ้า มีอานิสงส์เต้าใดจานาง จะเอิ้นปากตักจะไปดักเสียงขาน ก๋านปอยก๋านลำวันนี้ เจ้าข้าน้องค่อยเตสนาวันนี้อย่างนั้น